రేపటి నుంచి మీ ఇద్దరి మధ్య ఏ గొడవ జరిగినా ఆ గొడవ వల్ల నా పరువు పోయినా గుర్తెట్టుకో, నీ బతుకు నా చేతిలో చేతపడి బొమ్మేరో. నేను మీకిచ్చిన మాటని నిలబెట్టుకోకుండా ఉంటానా? వరాహి, అసలు ఎందుకు ఇదంతా? నువ్వింత బాధను దిగమింగుతూ, నేను అగ్నిపర్వతాన్ని గుండెల్లో పెట్టుకుని మోస్తూ, అసలు ఇలా విడిపోవడం, వేరు పెళ్ళిళ్ళు చేసుకోవడం అవసరం? సొసైటీలో ఎంతోమంది ప్రేమించుకున్న వాళ్ళు వాళ్ళ స్వార్థం చూసుకొని పెళ్లి చేసుకుని వెళ్ళిపోవట్లేదా? మనం అలాగే పెళ్లి చేసుకుని దూరంగా వెళ్ళిపోయి సంతోషంగా బతకలేమా? అన్నీ తెంచుకోగలిగే వాళ్ళు ఏమైనా చేయగలుగుతారు. నిజమైన ప్రేమకి అర్థం తెలిసిన వాళ్ళు అన్ని చేయలేరు. కానీ నేనొక విషయం అడగనా? మీ నాన్నగారు హాస్పిటల్లో ఉన్నప్పుడు ఆయన ప్రమాదం నుంచి బయటపడ్డారని తెలియగానే మీరొచ్చి నాకు ఐ లవ్ యూ అని చెప్పారు కదా, ఎందుకు? నీ మీద నాకు ప్రేమ ఉంది కాబట్టి. కాదు, మీ నాన్నగారిని మీరు మీ ప్రాణంగా ప్రేమించారు కాబట్టి. మీరు అంతలా ప్రేమించిన తండ్రిని నేను కాపాడాననే ఫీలింగ్తో మీ లోపల నా మీద పెంచుకున్న ప్రేమని బయటపెట్టారు. లేదంటే నా మీదున్న ప్రేమ కంటే మీకు మీ నాన్నగారి మీదున్న ప్రేమ నిజమైనది. నాకు నీ మీదున్న ప్రేమ కూడా నిజమైనదే అంటారు. ఓకే, మీరు నాకు ఐ లవ్ యూ చెప్పగానే నేను మీ నాన్నగారిని వదిలేసి వచ్చేయమనుంటే మీరొచ్చేసేవారా? మీరడిగిన ప్రశ్నకి సమాధానం ఇదేనండి. ఎవరెవరో తల్లిదండ్రుల్ని, బాధ్యతల్ని వదిలేసి దూరంగా వెళ్ళిపోయి బతికేయగలరేమో, కాని మనం బతకలేం. ఎందుకంటే మనకి నిజమైన ప్రేమంటే ఏంటో తెలుసు. అయినా మీరు ప్రేమించినా నేను మీకు దక్కకపోవచ్చు. మిమ్మల్ని ప్రేమించిన రేఖ మీ భార్య కాబోతుంది. మీరు తన ప్రేమని గుర్తించడం మొదలు పెడితే ఇక మీకు నేను గుర్తుకురాను. నువ్వు వరాహి, నువ్వు అలా అనుకో. నేను నిన్ను వదిలానా? నువ్వే నన్ను వదిలేసావు. నీ జ్ఞాపకాలు నన్ను వదిలి వెళ్ళవు. నేను నిన్నెప్పటికీ మర్చిపోను. మనిషికి దేవుడిచ్చిన మహావరం మరుపు. శరీరం మీదైన గాయం కొద్ది రోజులకి మానిపోయినట్టే మనసుకైన గాయాన్ని అది కొన్నాళ్ళకి మర్చిపోతుంది. మీరు రేఖతో సంతోషంగా ఉంటారు, అది నాకు తెలుసు. Once again, congratulations. ఏమి తప్పు చేశానే, ఇంత శిక్ష వేసావే, ఊపిరాపి చంపేసే తీర్పు రాసి పంపావే. నిన్ను నన్ను ఈ దూరం వేరు చెయ్యదన్నానే, నాది ఎంత పేరాసో నేడు తెలుసుకున్నానే. 7 సంద్రాలను దాటి నాకై వస్తానన్నావే, వేడుకంటి ప్రేమను కోసి ఎడుపు నింపావే. నీకోసం నే వేచున్నా ఇన్నాళ్ళు, నా బుజ్జి తల్లి నా కోసం ఇక మిగిలాయి కన్నీ.